Hey guys, Nishant here. Welcome back. And yes, road మీద వెయిట్ చేస్తున్నాం. We are going for a long drive actually. So waiting for Sumant, me and Sam. కొత్త పెళ్ళైనోడు మొన్న వీడియో చూసిరు కదా. సో మా పొట్టోడు వస్తే స్టార్ట్ కావాలి. వే టు అనేది ఐ విల్ రివీల్ ఇట్. ఈ లేట్ లతీఫ్ గాలతోని చాలా అంటే చాలా ప్రాబ్లం. ఐ మీన్ వీడికి వచ్చి కూడా చాలాసేపు అవుతుంది. వాడు ఇంకా వస్తున్నా అని చెప్తున్నాడు. వాడు వస్తే మాత్రం ఉరికిచి కొట్టాలని అంత తిక్క లేపిస్తున్నాడు. లైక్ ఇప్పుడు మేము పోయే డెస్టినేషన్ వచ్చి ఆల్మోస్ట్ 400 కిలోమీటర్స్. ఇప్పుడు మేము శంషాబాద్లో వాని కోసం వెయిట్ చేస్తున్నాం. అండ్ ఇట్స్ సమ్వేర్ అరౌండ్ 6 to 7 hours ఆఫ్ డ్రైవ్ ఉంది. ఇప్పటి వరకు రాలేదు. ఎప్పటికి రీచ్ అవుతామో ఏందో నాకు అర్థమవుతలేదు. అండ్ వీఆర్ ప్లానింగ్ ఫర్ క్యాంప్. ఈ నైట్ క్యాంపింగ్ చేద్దాం అనేది ఐడియా. బట్ ఈ అవలాగాన్ని చూస్తేనేమో ఇంకా డిలే చేస్తున్నాడు. మా పొట్టోడు చేసే పనులన్నీ ఇట్లుంటాయి. కేమ్ బ్యాక్ టు శంషాబాద్ ఎయిర్పోర్ట్. ఈడ వన్ కార్ పార్క్ చేసి ఇక్కడ వన్ పికప్ చేసుకొని నౌ వీ నీడ్ టు హిట్ ద NH44. టైం వచ్చి ఆల్మోస్ట్ 8 o'clock అవుతుంది. అండ్ సమ్హౌ మధ్యాహ్నం నేను ఎప్పుడైతే వ్లాగ్ లాస్ట్లో ఆపినో అప్పటి నుంచి ఇప్పటివరకు వ్లాగ్ చేయలే. వై? బికాస్ యాక్చువల్ ప్లాన్ వాస్ టు స్టార్ట్ ఎట్ 7 o'clock in the morning. మా నరేష్ గారు చేయబట్టి అది 10 o'clock అయింది. పోనీ వాడు వచ్చిందంటే వాడు రాలేదు. ఓకే సరే, అట్లీస్ట్ 10 o'clock స్టార్ట్ అవుదామంటే అట్లా కాలేదు. అండ్ మధ్యాహ్నం 1:30కి స్టార్ట్ అయినాం. అప్పటికే నా మూడంతా సర్కాయించింది. అండ్ దాని తర్వాత ఒక చిన్న ఇన్సిడెంట్ అయింది. దాంతో ఇంకా పోయింది. అండ్ దాంతోడు నాకు కోల్డ్ కూడా లైట్గా ఉండే ఇంటి నుంచి స్టార్ట్ అయ్యేటప్పుడు. బట్ కార్లో కూర్చొని ఏసీ వేసుకున్నా కదా, ఇక ఘోరంగా ఎక్కువైపోయింది. అండ్ ఫుల్ హెడేక్ కూడా వస్తుండే. సో ఆల్మోస్ట్ నంద్యాల వరకు నేను నడిపించిన. అండ్ నంద్యాల నుంచి మా శామ్ గారు నడిపించిండు. అండ్ ఇప్పుడు వచ్చి మేము కరెంట్లీ జమ్మల మడుగులు ఉన్నాం. సో ఇంతకీ ఎక్కడికని చెప్పలేదు కదా. సో వీఆర్ గోయింగ్ టు క్యాంప్ ఇన్ గండికోట. యాక్చువల్లీ ఎప్పటి నుంచో పెండింగ్ ఉండిపోయింది. సో అందుకే ఈసారి గండికోట క్యాంపింగ్ ప్లాన్ చేసినాం. ఇంకొక చిన్న సర్ప్రైజ్ ఉంది, చిన్న వెరీ మైనర్, విచ్ ఐ డోంట్ కేర్ అ లాట్ అబౌట్ ఇట్. అది చెప్తా మీకు, వ్లాగ్ చూస్తే అర్థమవుతుంది. సో స్టే ట్యూన్ అండ్ కీప్ వాచింగ్. డిన్నర్ అంతా పార్సల్ తీసుకొని గండికోటకు వచ్చే వరకు 9:15 అయింది. ఒక స్పాట్ చూసాం, అక్కడ టెంట్ సెట్ చేయాలి. అండ్ నాకు తెలిసి ఇక్కడ కొంచెం వాష్రూమ్కి ప్రాబ్లం అయ్యేటట్టు. చలో, ఇది మన టెంట్. ఇప్పుడే సెట్ చేసాం. అండ్ ఈ వ్యూలా అఫ్కోర్స్ ఇప్పుడు ఏం కనిపించదు. సుబే దిక్కాయంగే. సో దిస్ ఈజ్ అవర్ టెంట్. సో ఇప్పుడు కార్లో మేము తెచ్చుకున్న ఫుడ్ ఉంది. సో శామ్ అండ్ సుమంత్ ఇద్దరు వెళ్ళి అది తీసుకొని వస్తారు. తీసుకొని వచ్చినాక తినేసి ఒక చిన్న ప్రోగ్రామ్ ఉంది, ఐ విల్ షో యూ. అండ్ నిజంగా సీరియస్లీ ఈ కోల్డ్ పెట్టుకొని ట్రావెల్ చేయడం చాలా చాలా డిఫికల్ట్గా ఉంది. ఓ మై గాడ్. లక్కీలీ హైదరాబాద్లో టూ మచ్ ఆఫ్ కోల్డ్ ఉండే, ఇక్కడ అంతా లేదు. ఇట్స్ జస్ట్ మినిమల్, వెరీ లైట్. ఓకే, మెనూ స్ప్రెడ్ టు నైట్. చికెన్ బిర్యానీ, బకెట్ బిర్యానీ, రైతా, కర్డ్ రైస్, అపోలో ఫిష్ అండ్ సమ్ ఏమంటారా, సమ్ గ్రేవీ. ద స్ప్రెడ్ ఈస్ గుడ్. చలో కుమ్మేద్దాం. బిర్యానీ అండ్ ఫిష్ ఫ్రమ్ అభిరుచి రెస్టారెంట్, జమల్ మడుగు. Kirak. How's it?
సూపర్. लगेंगे तुझ पे सच्चे नाच पजामा पकड़ के कट्टे जब तक बच्चे नाच టైంకి ఓడిపోయింది. రచ్చ రచ్చ చేసి హ్యాపీ బర్త్డే నిశాన్. ఏదో ఒకటి చేయాలి, అంతే చేసినాం. దా కేక్ స్పార్క్ లేదు. ఓ కలర్ఫుల్ కలర్ఫుల్ అరే ఇవి తెచ్చిరేమో అనుకున్నావి. వాళ్ళు ఏమనుకున్నా అట్లా షటిల్ బంద్ చేసినా తీసుకొచ్చినాము. నువ్వు అనుకోలే కదా తెచ్చినావా? దాన్ని పెట్టు. హ్యాపీ బర్త్డే టు యూ. థ్యాంక్ యూ. కట్ చేయరా సిగ్గు లేకుండా. ఇంద్ర ఎంత కట్టి ఇది స్పెషల్ మామ, ఫ్రీ ఆర్డర్ ఇచ్చినాం. జంబాలాగా జాడు మిఠాయి. కానీ మంచిగా జంబాల వాళ్ళు తాళి కొప్పేసి ముట్టలేం. అక్కడ తిరిగిపో సాలేళ్ళు అందుకే లోపలికి తీసుకొచ్చినట్టు నీడు. పట్టుకో, పడుతుంది. అది పడదు. అందరికి ఇచ్చేస్తా. హ్యాపీ బర్త్డే అంటే థ్యాంక్ యూ అని చెప్పు. చీరేస్తా అరే. పెంట వేసి పోతావు. అరే సూపర్ అయింది. అరే అందరూ అనుకున్నారు రా, లేపిరు కదరా మీరు ఉత్తగా. చలో దట్స్ ఇట్ ఫర్ ద వీడియో గైస్. ఫుల్ నిద్ర వస్తుంది, పండుకుంటే ఇప్పుడు. క్యాచ్ యు గైస్ ఇన్ ద నెక్స్ట్ వన్. బాయ్.